자 여러분 모두 안녕하세요. 반갑습니다. 스피너입니다. 오늘 할 게임 와이드리프트 랭크전. 일단 돌려봐야죠. 다른 거 없어. 잡힐 때까지 다른데 구경이나 하자. 이거 구경하기 전에 먼저 잡혀버리죠. 이거 새로 또 업데이트가 됐나봐? 반대편이 아니네? 떨어지는 게 다르잖아. 진짜오 할 거야? 화살 한 발로 세상을 평정해주지. 일단 그라가스가 아니고 그레이브즈 정글. 정글선 알고 있어. 아까 네가 얘기했잖아. 올라프는 뭐냐? 야, 근데 올라프가 생각보다 키가 작다. 그레이브즈보다. 그만 얘기해. 자, 봅시다. 그레이브즈, 그리고 애쉬, 갈리오, 올라프, 마소스. 상대는 마이, 드레이븐, 아칼리, 그리고 리신, 판테온. 잘 되기를 바라야지. 와일드리프트에 오신 것을 환영합니다. 모든 부족이 통일될 날을 꿈꿔. 더 이상 아무도 이끌 필요 없는 그날을. 저기 미니언들이 생성되었습니다. 왜 이쪽으로는 아무도 안 와? 서폿 누구야? 프렐류드엔 평화가 도래할 거야. 반드시 그렇게 만들겠어. 지금이야. 빨리 냉기의 화신 맞서봐라. 절대 빗나가지 않아. 모든 부족은 나와 함께 하나가 될 거야. 그게 아바로스의 뜻이니까. 올라프가 이쪽으로 오는 거야? 화살을 던져볼까? 아군이 당했습니다. 중단 포탑 모든 공격받고 부족은 있습니다. 나와 함께 하나가 될 거야. 그게 아바로스의 뜻이니까. 프렐류드엔 평화가 도래할 거야. 반드시 그렇게 만들겠어.
추위에 자비란 없다. 이 챔피언을 공격하세요. 판테온을 일단 놀리라고 하는데 아군이 당했습니다. 약하다고 왜 우리 쪽에는 킬이 없냐? 얼음 정수로 널 끝내주마. 뭐야 이건? 나 방금 그런 거 처음 보는데? 하단 포탑이 공격받고 있습니다. 방금 그거 뭐야? 아군이 당했습니다. 약하다고 오해하지 마. 판테온 스킬이야? 적이 학살 중입니다. 야 아칼리 아바로사가 날 인도해. 상단 아 저게 안 되네. 받고 있습니다. 모든 부족은 나와 함께 하나가 될 거야. 그게 아바로사의 뜻이니까. 올라프가 좀 시간을 끌어라. 적이 학살 중입니다. 드래곤이 생성되었습니다. 항상 아군이 집중해야 해. 당했습니다. 약하다고 오해하지 마. 봐주마. 아군이 당했습니다. 적이 사라졌습니다. 아바로사가 날 인도한다. 적이 미쳐 날뛰고 있습니다. 야 우리 쪽에는 왜 이렇게 킬이 없어? 이 활은 내 의지의 형상. 내가 곧 활이지. 상단 포탑이 공격받고 있습니다. 하단 포탑이 공격받고 있습니다. 땡기의 화신을 맞. 상단 포탑이 공격받고 있습니다. 야 드레이븐 잡아. 모든 부족은 적이 나와 함께 미쳐 하나가 날뛰고 될 있습니다. 거야. 그게 아바로사의 뜻이니까. 아 내가 이때까지 이 게임 하면서 이렇게 킬이 없는 적은 없었거든? 포탑이 공격받고 있습니다. 집중해야 돼. 약하다고 오해하지 마. 봐주마. 포탑이 공격받고 있습니다. 오케이 괜찮아 진정한 프렐류드식 전투를 보여주지. 평화를 추구하지만 전쟁이란 수단은 불가피하지. 아군이 당했습니다. 하단 포탑이 공격. 킬 스코어가 13대 빵이 뭐야? 협곡의 전령이 가까이 올 수 생성되었습니다. 없을걸. 어제하고는 완전히 딴 판인데? 아군이 당했습니다. 추위에 자비란 없다. 와 이거 곧 부서진다. 제 포탑이 파괴되었습니다. 그냥 미드로 쭉 밀고 가야 되냐? 공격받고 이거? 있습니다. 포탑이 진정한 프렐류드식 파괴되었습니다. 전투를 보여주지. 가까이 올 수 없을걸. 하단 포탑이 공격받고 있습니다. 막을 수 없습니다. 아칼리 좀 어떻게 야 잡아봐라. 누가? 더블킬. 절대 빛나지. 적이 전장을 지배하고 있습니다. 적 트리플킬. 아 전장의 화신입니다. 아바로사가 날 인도한다. 적이 협곡의 전령을 처치했습니다.
이거 내가 이때까지 이 게임 와이드리부터 하면서 이렇게 킬이 없는 건 한 번도 없었다. 이거 뭐니 이거 대체? 우리 5명 다 킬이 없고 데스는 내가 제일 데스가 없네? 이거 내가 아까도 얘기했지만 이런 게임 없었다. 야 이런 판은 없었다. 일단 그래서 일단 다들 갑자기 머리가 아파지는데 오늘 뭐 안 괜찮은 것 같아요. 일단 오늘 이 컨텐츠 여기까지고요. 그러면 저는 또 내일 다른 영상으로 찾아뵙도록 할 테니까 그러면 모두 내일 뵙도록 할게요.